కవిత శీర్షిక నేనొక నది నేనొక నది ప్రవహించడం నా విధి నేను జలపాతంలా దూకితే అదొక కవిత్వం నేను స్థిరంగా కూర్చుంటే అదొక హిమాలయం నేను జలపాతంలా దూకితే అదొక కవిత్వం నేను స్థిరంగా కూర్చుంటే అదొక హిమాలయం నేను గలగలమని నవ్వితే చిగురేస్తుంది ఒక అడవి నేను విలవిలమని ఏడిస్తే ముంచేస్తుంది ఒక సునామి పరిగెత్తడం నాదైన కర్తవ్యం దాటుకుంటూ వెళ్ళడం నాలోని చైతన్యం పరిగెత్తడం నాదైన కర్తవ్యం దాటుకుంటూ వెళ్ళడం నాలోని చైతన్యం అనుభవం అనే సముద్రంలో కలిసిపోవడమే నా శివైక్యం మరో కవిత సోకాల్డ్ అభివృద్ధి మేం మర్చిపోతున్నాం మా కడుపులు నింపడానికి ధాన్యలక్ష్మివై కొలువై ఉన్న నిన్ను ముమ్మాటికి నానాటికి మర్చిపోతున్నాం మాకు గుర్తున్నదొకటి ఖనిజాల వేటలో నీ కడుపు కొట్టడం మేము పరిగెత్తడానికి నీ గుండెల్లో రైళ్లను పరిగెత్తించడం మేము మర్చిపోతున్నాం మా ఊపిరితిత్తుల్లో సగం నీ దగ్గర ఇంకో సగం మా దగ్గర ఉన్నాయని ముమ్మాటికి నానాటికి మర్చిపోతున్నాం మాకు గుర్తున్నదొక్కటి మా తలల్లో అభివృద్ధిగా కాలుతున్న చిత్తనంతా పువగొట్టాలు నిలబెట్టి మరి నీకు సారి పంపడం మేం మర్చిపోతున్నాం నీ పచ్చని కొంగుని మేం వెచ్చగా కప్పుకున్న రోజుల్ని ఆ స్పర్శలోని అమ్మతనాన్ని ముమ్మాటికి నానాటికి మర్చిపోతున్నాం మాకు గుర్తున్నదొకటి పురోగతి కాంక్షతో మానవాభివృద్ధి కామంతో సుకుమారమైన నీ తరువుల తనువుల్ని అత్యాచారం చేయడం నీ గర్భములో చిమ్మ చీకటిని దాచుకొని మమ్మల్ని రంగురంగుల పూలతో కనువిందు చేస్తున్నావు అందుకేనేమో మేము కూడా మా రంగుల్ని పూస్తున్నాం నీకు గాయాలుగా అందుకేనేమో మేము కూడా మా రంగుల్ని పూస్తున్నాం నీకు గాయాలుగా మాకు పోటీతత్వం ఎక్కువ కదా తల్లి మమ్మల్ని క్షమించకు శిక్షిస్తూనే ఉండు శిక్షణ ఇస్తూనే ఉండు బడిలో నేర్చుకునే పాఠాల్లోనే కాదు నీ ఒడిలో మా పోకడల సుడిలో నేర్చుకునే గుణపాఠాల్లో కూడా పాసయ్యేంత వరకు మరో కవిత ఆల్ ఇండియా సర్వీస్లమ్ మేము చేసేదే నాలి అది చేసుకొని ఈ చైనా గాలి మేము తాగేవే గంజినీళ్ళు మధ్యలో ఈ మోయరాన్ని సవాళ్ళు మీకు కనబడేవి మా ఒంటి మీద చిరిగిన చొక్కాలే కానీ వాటి వెనకాల పగిలిన గుండెలు ఉన్నాయి మీకు మా నెత్తి మీద తువ్వాలే కనిపిస్తుంది కానీ దాంట్లో ముడేసి మోసుకుంటూ పోయే అతుకుల బతుకులు ఉన్నాయి లేని మాకు విశాలమైన ఈ రోడ్డు ఏడు తరాల పాటు కాళ్ళకు చక్రాలు కట్టుకొని తిరిగినా తరగని ఆస్తి అయ్యింది ముందుకు పోయే అవకాశమే లేని మాకు ఈ చివర దక్షిణం ఆ చివర ఉత్తరం కొనలయ్యి ఈ చివర దక్షిణం ఆ చివర ఉత్తరం కొనలయ్యి భారతమంతా ఉయ్యాలయ్యింది మేము ఈ ఆర్థిక వ్యవస్థకి బ్రాండ్ అంబాసిడర్లము కానీ మాకు రిమ్మిన రేషన్లు లేవు మేము ఈ ఆర్థిక వ్యవస్థకు బ్రాండ్ అంబాసిడల్ రము కానీ మాకు రెమ్మిన రేషన్లు లేవు మేము ఈ దేశమంతా సేవ చేసే ఆల్ ఇండియా సర్వీసులము కానీ మా బ్రతుక్కి భద్రత లేదు మరో కవిత మాకు ఎరకనే నా దేశంలో ఇటువంటి మాస్కులేమీ కొత్త కాదు ముక్కు నోరు కొత్త ఏమీ కాదు నోట్లోకి ఏం పోకుండా చూసుకునే మాస్కులు కొత్త కావచ్చు కానీ నోట్లో నుండి బయటకు ఏం రాకుండా చూసే మాస్కులు కొత్తేమీ కాదు ఈ నియంతృత్వ పోకడలో నిమ్మకు నీరెత్తే పాలనలో మేధావులు బుద్ధిజీవుల నోళ్ళు మోయించే డ్రా మాస్కులు కొత్తేమీ కాదు ముక్కు పచ్చలారని పసికందుల ముక్కుల్ని కామాస్కులతో మూసేయడం కొత్త కాదు మతం పేరిట కులం పేరిట ఆ కేసుల్ని మూసేయటం కూడా కొత్త కాదు స్వభావం మార్చుకునే ఈ కొమ్ముల పురుగు మాకు కొత్తనే కావచ్చు కానీ ఏ ఎండకు ఆ గొడుగు పట్టుకుని కొమ్ములొచ్చిన ఈ రాజ్యాధికార పురుగులు వాళ్ళ లొసుగులు మాకు కొత్తమీ కాదు అప్పు కట్టలేకపోతే ఇంకో లోకానికే కానీ ఇంకో దేశానికి పోలేని రైతు దగ్గర నోరు మూసి ముక్కుపిండి అప్పు వసూలు చేసే బ్యాంకులు నోరు మూసి ముక్కుపిండి అప్పు వసూలు చేసే బ్యాంకులు ప్రదేశం పారిపోయి ముక్కు నోరు మూసుకొని దాక్కునే బడాబాబుల అప్పుల్ని సాంకేతికంగా మూసేయడం మాకు కొత్త ఏమీ కాదు మాటి మాటికి చేతులు కడుక్కోవడం మాకు కొత్త ఏమో కానీ ఫైలు ఫైలుకి చేతులు తడుపుకోవడం కొత్త కాదు ఇప్పుడు శానిటైజర్తో కడిగేసుకుంటున్న చేతుల్ని ఐదేండ్లకు ఒకసారి ఓటు మందుతో కడిగేసుకోవడం కొత్త ఏమీ కాదు ఇప్పుడు శానిటైజర్తో కడిగేసుకుంటున్న చేతుల్ని ఐదేళ్లకు ఒకసారి ఓటు మందుతో కడిగేసుకోవడం కొత్త ఏమీ కాదు ఒకవైపు దేశంలో యువరక్తం పెరుగుతుంటే ఓటు మాత్రం డెబ్భై ఏళ్ళ అనుభవాన్ని మీదేసుకొని ముసలైపోవడం కొత్త అనిపిస్తుంది ఒకవైపు దేశంలో యువరక్తం పెరుగుతుంటే ఓటు మాత్రం డెబ్భై ఏళ్ళ అనుభవాన్ని మీదేసుకొని ముసలైపోవడం కొత్త అనిపిస్తుంది కాస్త వింత అనిపిస్తుంది మరో కవిత ఒక చెట్టవ్వాలి మనం ఒక చెట్టవ్వాలి పక్షులన్నీ వాటంతటా అవే వచ్చివాలి ఒక సజీవమైన చెట్టవ్వాలి రంగుల రంగులు మార్చే కాలం ధాటిలో పచ్చదనాన్ని రాల్చేసుకున్న చేతుల్లాంటి వేలరతో మూలాల్ని గట్టిగా అత్తుకొని నిలబడగలిగే ఒక చెట్టవ్వాలి ఉదారంగా చాచిన కొమ్మలలో కొన్ని జీవాలు ఊపిరి పోసుకునేలా ఒక నిండైన శ్వాస అవ్వాలి ఉదారంగా చాచిన కొమ్మలలో కొన్ని జీవాలు ఊపిరి పోసుకునేలా ఒక నిండైన శ్వాస అవ్వాలి వాటికి రెక్కలు తొడిగి అందంగా ముస్తాబు చేసి సాగనంపాలి మెదళ్ళు మేఘాల్ని తాగేందుకు ఉవ్విళ్ళూరే ఆకులవ్వాలి ఎండను పిండుకునే హరితాలవ్వాలి వెలుగుల్ని పాడే కోకిలవ్వాలి మనసులు వేలరు పాతుకుపోయినంత లోతుగా మదనపడాలి మనసులు వేలరు పాతుకుపోయినంత లోతుగా మదనపడాలి అవి మంచినీటి కాలువలు అవ్వాలి బీడుపడిన మనసుల్లోకి చల్లగా ప్రవహించాలి చెట్టంతా మనిషి అవ్వడమే కాదు మనిషంతా ఒక చెట్టవ్వాలి మనసంతా పచ్చదనం అవ్వాలి చెట్టంతా మనిషి అవ్వడమే కాదు అంతా ఒక చెట్టవ్వాలి మనసంతా పచ్చదనం అవ్వాలి కవితా శీర్షిక తపస్సు అమీబాల్ని మింగేసినట్టు ఎలా పడితే అలా పరుచుకున్న మేఘాల్ని పచ్చి బొట్లలా పొడిపించుకున్న ఆకాశం ఇంకా ఇంత స్వచ్ఛంగా ఉన్నదేంటి వేరే పని ఏదీ లేనట్టు కిలకిల మన ముచ్చట్లు పెట్టుకుంటున్న పిట్టల్ని తన ఒడిలో ముడేసుకున్న చెట్టు ఇన్ని శబ్ద తరంగాల మధ్యలో కూడా లెక్కలేనని తపస్సులు చేస్తుందేంటి మబ్బుల్లోని దుఃఖాన్నంతా పిండుకోగా పోగైన కన్నీళ్లను తన వయ్యారాలకి చున్నీళ్ళాగా కప్పుకున్న నది గలగలమని నవ్వుల్ని మన మొహాల మీద విసిరేసుకుంటూ వెళ్తుందేంటి లక్షలాది వసంతాలుగా ప్రయత్నిస్తున్న అందరినీ ఆకాశంతో ఘర్షణ చేస్తూ తీయని బరువెయ్యని ఊసుల్ని మోసుకొస్తుందేంటి ప్రకృతి ప్రసవిస్తున్న ఉషస్సుల్ని కాలం మింగేస్తున్న తను మాత్రం చీకటి పోగులతో చుక్కలకి గాలమేసి చీకటి పోగులతో చుక్కలకి గాలమేసి రేపటి కోసం వెలుగుని అల్లుతుంది ఏంటి ఆకాశవాణి ఆదిలాబాద్ వంద పాయింట్ రెండు ఎఫ్ఎం మనసు నిండా